హాయ్ ఫ్రెండ్స్, ఈరోజు బేబీస్కి రాగి జావ ఎలా ప్రిపేర్ చేయాలో చూద్దాం. ఫస్ట్ బౌల్లో 1 స్పూన్ రాగి పిండిని వేసుకోవాలి. వాటర్ వేసుకొని ఉండలు లేకుండా కలుపుకోవాలి. ఇంకో బౌల్ పెట్టుకొని టీ గ్లాస్ వాటర్ వేసుకోవాలి. వాటర్లో బెల్లం వేసుకొని కరిగే వరకు బాయిల్ చేసుకోవాలి. ముందుగా ప్రిపేర్ చేసుకున్న రాగి పిండిని దాంట్లో వేసి మిక్స్ చేయాలి. ఒక 5 మినిట్స్ ఉంచి స్టవ్ ఆఫ్ చేయాలి. బేబీ రాగి జావ రెడీ.